นี่คือเป็นภาพงานไดโนเสาร์เต่างอยเด้อ เขาเจ้าสิมาเริ่มงานที่ทำการเป็นหม่องที่ท่องเที่ยว มาโปรโมทในงานนี้ เขาเจ้าว่ามาเปิดงานนี่ 7 มื้อเลย เขาเจ้าว่านี่งานไดโนเสาร์ เพราะงานไดโนเสาร์ได้ถามเขาเจ้าว่าอันนี้นี่ อันนี้ยังบ่ได้ถุงออกเลยนี่ ยังปิดเลยนี่ งานไดโนเสาร์เต่างอย ตอนนี้ตะค่ำวันนี้ผู้ข้าพาเบิ่งไดโนเสาร์เลยนี่ มาจากกรุงเทพฯ บ่ได้ถามเขาเจ้าว่าบ่ได้ใกล้ นี่คือเป็นภาพงานไดโนเสาร์เต่างอย ผู้ข้าพาตะค่ำมาชมมื้อนี้ พามาชมไดโนเสาร์ นี่เชื่อก็ประกอบได้ กำลังประกอบแข้งประกอบขาได้ นี่ ตอนค่ำมื้อนี้พามาเบิ่งไดโนเสาร์เต่างอย ใครอยากมาเบิ่งก็มื้ออื่นพี่น้อง เริ่มงานมื้ออื่นนั่น รอมื้ออื่นนะ เป็นมื้องาน มื้องาน มื้อนี้เขาเจ้ากำลังติดตั้งไดโนเสาร์เลยนี่ เขาว่างานไดโนเสาร์เต่างอย นี่ อันนี้คือเป็นแข้งขาของไดโนเสาร์ แต่โอ้ คือแท้ปุ๊ เจ้ายังบ่ประกอบเลยนี่ คือแท้ปุ๊ อันนี้ก็คือไดโนเสาร์ เพิ่นยังบ่ประกอบนะ ยังบ่ได้ประกอบขาใส่เลย ตอนนี้ทีมงานเขาเจ้ากำลังติดตั้งไดโนเสาร์นะ กำลังติดตั้งเข้าไป ตอนแลงตอนค่ำมื้อนี้ก็พาตอนค่ำมาชม พามาเบิ่งไดโนเสาร์เต่างอย เจ้างานไดโนเสาร์เด้ ก็ขอคุยกับเจ้า ขอถ่ายทำ เขาเจ้าก็ถ่ายเลย ถ่ายเลย ว่าซั่น ก็เลยเอาภาพไดโนเสาร์เต่างอยมาให้เบิ่งมาชมได้ เขาเจ้าว่ามื้ออื่นนะ เป็นมื้อเปิดงาน มื้อนี้กำลังติดตั้ง มื้อนี้ยังบ่แม่นมื้อนะ มื้ออื่นนี่เป็นมื้อเปิดงานนะ บ่เคยเห็นจักเทื่อพี่น้อง งานแรก งานแรกนี่ งานแรก งานแรก งานแรกที่เห็นอันนี้ มาในเต่างอย งานไดโนเสาร์ มื้อนี้ผู้ข้าพาทุกคนพาเบิ่ง พาไปชมไดโนเสาร์เต่างอย โอ้ บักใหญ่เด้อ ไดโนเสาร์เพิ่นก็น้อยๆ หัวเพิ่นก็จนครึ่งหัวสูงเด้อ แบบไดโนเสาร์แบบอันกินเนื้อก็มีอยู่ไง นี่หันหลังก็มีนะ ยังบ่ได้เอาหัวออก ยังครบเด้อหัว ยัง ตัวนี้สงสัยไดโนเสาร์กินหญ้าบ่ เบิ่งแล้วตัวนี้ สิบ่แม่นกินเนื้อนะ มันสิแบบกินเนื้อต่างหากแล้วอันนี้ โอ้ คือแท้ เบิ่งก่อนเด้อ หางก็คือแท้ไดโนเสาร์ครับ หางก็คือแท้ ปานตัวจริงพี่น้อง ปานของแท้แท้ไดโนเสาร์ ทีมงานเขาเจ้าก็มาหลายคนอยู่ดอก